บุคคลทั้งหลาย แสวงหาที่พึ่งทางกายมากกว่าทางใจ คือเฮาเห็นตามโลก ตามทั่วๆ ไปนั่นแหละ บางคนเกิดมากะ พ่อแม่ตายเบิด อยู่กับญาติ ตา ยาย ลุงป้าอาอาว อย่างเฮายกตัวอย่างเช่น พวกทหารจั่งซี้ บ่มีพ่อบ่มีแม่ แต่ก็อาศัยตา ยาย ลุงป้าอาอาว หรือญาติๆ นั่นแหละ ถึงเหมือนกันกับเวลาเยี่ยมญาติ คือทหารฝึกใหม่จั่งซี้ เขาไปเยี่ยมญาติ ตอนนี้บางตากับยายก็แก่แล้ว เฒ่าแล้ว มาหาบ่ได้ อีกอย่างหนึ่งก็ประกอบไปด้วยความจน เหลียวเบิ่งเห็นผู้อื่น เห็นพ่อเห็นแม่ไปเยี่ยมไปยาม นำของฝากไปให้ แต่คนที่บ่มีพ่อบ่มีแม่ หรือว่าญาติบ่ไป ด้วยความยากจนก็เหตุผลหนึ่ง ด้วยความแก่ชราก็เหตุผลหนึ่ง จั่งซี้ ก็สิมีความหวั่นไหว น้อยใจ พวกนี้สิน้อยใจ น้อยใจในวาสนาความเกิดของเจ้าของ ว่าเจ้าของกรรมอิหยังของกู ผู้อื่นคือมีพ่อ คือมีแม่ คือมีญาติต่างๆ มาเยี่ยม บางคนก็มาเยี่ยมหลายๆ สนุกสนานเฮฮาอบอุ่น แต่ว่าตัวเองกลับหงอยเหงาเศร้า แล้วคิดเพ้อเจ้อฟุ้งซ่าน น้อยใจนั่นแหละ ไปต่างๆ นานาสารพัด นะ คนที่ บุคคลทั่วไป ที่พึ่ง ที่หาที่พึ่งโดย อยากมีทรัพย์สมบัติหลายๆ บ้าน ที่ดิน รถยนต์ เงินทอง เอาไว้ที่พึ่งยามแก่เฒ่าก็ว่าไป เอาไว้แต่เป็นที่พึ่งที่อาศัย ที่เฮ็ดให้เจ้าของสุขสบาย บุคคลทั้งหลายเหล่านี้ก็ต้องพึ่งโลก พึ่งญาติ พึ่งกิจกรรมการงาน พึ่งธุรกิจ หรือพึ่งสัตว์เลี้ยง พึ่งอิหยังหลายๆ อย่างที่เป็นที่พึ่งแล้วคิดว่าสิเฮ็ดให้ตัวเองรอดนะ ทั้งหลายเหล่านี้แหละ เวลาตกทุกข์ได้ยาก เวลาลำบากมา สิคิดไปในทางโทษ โทษคนอื่น โวยวาย โทษญาติพี่น้อง โทษหมู่พวกร่วมธุรกิจ โทษดินฟ้าอากาศ ร้อนเกินไป หนาวเกินไป โทษน้ำท่วม โทษไฟไหม้ โทษลม โทษสงคราม โทษโรคระบาด โทษไปเบิดโดยทางอื่น นี่คือผู้ยังแสวงหาที่พึ่งอันอื่น ที่ไม่ใช่ธรรม ที่บ่เป็นธรรม นี่คือพวกที่ยังไม่เข้าถึงความจริง บ่เข้าถึงความจริงที่สุดของโลก บ่เข้าถึงที่สุดของธรรม อนิจจังกับอนัตตา บ่เข้าถึงตรงนี้ ก็เลยต้องแล่นแสวงหาที่พึ่งอันอื่นนะ ที่บ่อาจสามารถพึ่งได้จริง เป็นแค่ของชั่วคราว แต่ว่าบุคคลที่เข้าถึงความจริงแล้ว ย่อมไม่พึ่งสิ่งอื่นเลย ปราศจากความคิดนึกในการคิดหาที่พึ่ง ปราศจากที่พึ่งอันอื่น นอกจากเห็นตามความเป็นจริง ผู้เข้าถึงความจริง สัจธรรม เห็นอนิจจัง เห็นอนัตตา ทุกข์ก็เกิดกับใจดวงนั้นบ่ได้ ทุกข์ก็เกิดกับบุคคลที่เข้าถึงความเป็นสุญญตา ขาดจากความสำคัญมั่นหมายในตัวตน ขาดจากความสำคัญมั่นหมายที่พึ่งในทาง บ่ว่าสิเป็นอาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย หรือที่พึ่งอันอื่นที่จะทำให้ตัวเองปลอดภัย บ่มี เพราะว่าหมดตัณหา บ่มี เขาจะเห็นโลกนี้เป็นของว่างเปล่า สุญญโต โลเก โลกนี้เป็นของว่างเปล่า เป็นของบ่มีจริง ขาดออกจากความสำคัญมั่นหมายหรือสัญญา จึงว่าสุญญโต โลเก อนัตตาติ นั่นแหละ โลกนี้เฮาขาดออกจากความยึดมั่นถือมั่น ญาติสนิทมิตรสหาย มารดาบิดา ตลอดทั้งที่พึ่งอันอื่น บ่มีเลย สิบ่คิดต่อว่าให้ใครคนใดคนหนึ่งมาช่วยนะ สิบ่มีความคิดต่อออกไปเด้ พวกนี้ เพราะเขาเห็นโลกเป็นของว่างเปล่า เป็นของที่นำพาให้ทุกข์นั่นแหละ นี่คือผู้เข้าถึงพระสัทธรรม ผู้ที่เข้าถึงพระสัทธรรมแล้ว ตามความเป็นจริงแล้ว ปราศจากความคิดนึกปรุงแต่งในความอยากได้และอยากเป็นใดๆ ทั้งสิ้น บ่มีนิมิตหมายว่าจะเป็นไป ชีวิตต่อไปนี้จะเป็นยังไง มีความยอมรับตายใจกับความตาย ความตายนี่สิอยู่เพียงแค่ลมหายใจ เขาสิบ่ไปคำนวณคำนึงอีหยังได้ว่าจะตายเมื่อไหร่ แต่ความตายนี่อยู่เพียงแค่ลมหายใจของเขาเท่านั้นเอง อย่างอื่นๆ โดยความคิดบ่คิดเด้ อยู่ซื่อๆ ปราศจากความคิด ย่างไปก็บ่คิด ยืนเดินนอนนั่งอยู่ในแบบใดก็ตาม บ่มีความคิดปรุงแต่งในความอยากได้และอยากเป็นใดๆ ทั้งสิ้น ขาดออกจากความเข้าไปพึ่งที่อื่น พึ่งสิ่งอื่น บ่ได้พึ่งว่าสิมีบ้านอยู่ บ่ได้พึ่ง บ่ได้คิดถึงเลย เรื่องบ้าน เรื่องที่อยู่ทำกิน เรื่องเรือกสวนไร่นา เรื่องร่ำรวยเงินทอง เรื่องเกียรติยศศักดิ์ศรี เรื่องใดๆ ทั้งสิ้น แม้กับบุคคลผู้ใดผู้หนึ่งก็บ่มี นี่คือผู้เข้าสู่สุญญตวิโมกข์นะ อยู่ปราศจากที่พึ่งอาศัย อยู่ปราศจากเครื่องนึกคิดถึง หมดความปรารถนา บ่มีความหวัง พวกนี้ แล้วจั่งว่า ส่วนบุคคลที่บ่ทันได้เข้าถึงความจริง ก็ย่อมแสวงหา แสวงหาอันอื่นก่อน บ่ต้องพูดถึงคนที่บ่มีธรรมะ คุณธรรม คนที่ถึง บัดนี้เฮาตัดเข้ามา เฮากำลังหาที่พึ่งอันอื่น ที่พึ่งอันอื่นหมายถึงหนทางที่จะทำให้ตัวเองพ้นออกจากการเกิด นี่คือคนที่มีธรรมะอยู่ เขาก็เลยต้องหาที่พึ่ง แสวงหา พึ่งหยัง พึ่งพุทธะ พึ่งความรู้ ให้ตื่น ให้รู้ พึ่งพุทธะตามความเป็นจริง พึ่งธรรมะคือความจริง ก็เลยต้องพึ่งหรือเกาะไว้ หรือเดินตาม หรือพยายามทำให้ถึง พึ่งพุทธะ พึ่งธรรมะ พึ่งสังฆะ พึ่งพระสงฆ์องค์ใดองค์หนึ่ง หรือทั้งเบิดก็ว่าไป พึ่ง นี่คือยังเกาะอยู่ แต่ว่าการพึ่งทั้งหลายเหล่านี้ล้วนแล้วแต่เป็นการพึ่งที่จะทำให้เกิดความปล่อย พึ่งเพื่อปล่อย หรือใช้เป็นทางเดินเพื่อปล่อย เพื่อให้หมดทาง ก็ว่า นั่นแหละ จั่งว่าพวกเฮาที่ คนที่พึ่งพระพุทธก็หมายถึงความรู้ทั้งหมดตามความเป็นจริงนั่นแหละ พุทธะรู้ ความรู้ทั้งหมดตามความจริง แต่ว่าเรายังไม่เข้าถึงความจริง ยังมีความปรุงแต่งแสวงหาไปในทางที่จะทำให้ตัวเองพ้นอยู่ พ้นทุกข์อยู่ นี่ พึ่งธรรมะก็คือความจริงของชีวิต ประสบการณ์ชีวิตที่ตัวเองเป็นในขณะนี้ พึ่งหรือทำตามความเป็นจริงนั่นแหละ จึงมีหนทางต่างๆ ธรรมะพึ่งแบบใดก็พึ่งสัมมาทิฏฐิ สัมมาสังกัปโป วาจา มรรคมีองค์แปด พุทธะรู้ตามความเป็นจริงก็เป็นสัมมาทิฏฐิ ถ้าเฮามีความเห็นถูกต้องตามความเป็นจริงว่าสิ่งทั้งหลายทั้งปวงนี่เกิดขึ้นจากตัวเอง บ่ได้ขึ้นจากผู้อื่น บ่มีสิ่งศักดิ์สิทธิ์ดลบันดาล บ่มีคนใดสิมาปลดทุกข์ให้กันได้ นอกจากตน เนี่ย จึงเป็นสังฆะ พุทธธรรมสังฆะ รวมอยู่ในจิตใจของผู้นั้น ก็เลยว่ายึดพระรัตนตรัยมั่ง พึ่งตน พึ่งธรรมมั่ง หรือถือในพระพุทธพระธรรมพระสงฆ์มั่ง ก็ว่านี่เป็นคำที่วาทกรรมโวหารซื่อๆ ดอก ว่าพึ่งพุทธธรรมะ พึ่งพระพุทธพระธรรมพระสงฆ์ อย่าถิ่มพุทธธรรมสงฆ์เด้อ ในพุทธธรรมสงฆ์มันก็สอนหยังแน่นะ สอนให้สละความเห็นแก่ตัวออก เฮาจึงจะเข้าสู่ความเป็นสุญญตาได้ มันก็มีวิธีการที่เพิ่นบอกไว้ ทาน อาหารยารักษาโรค เครื่องนุ่งห่มที่อยู่อาศัย ทานแล้วเบิ่งใจของเจ้าของเด้อ ยังยึดบ่ ยังอยากได้หยังบ่ ยังอยากเป็นหยังบ่ อยากได้นิพพานก็เป็นหนทางแห่งการพ้นทุกข์ อยากเป็นพระอรหันต์ก็เป็นหนทางแก่การพ้นทุกข์ อันนี้บ่เป็นเครื่องขวางในการพ้นทุกข์ดอก บ่คือคนที่พึ่งความร่ำรวย หรืออยากได้ชื่อเสียง มันคนละอย่างกัน นี่เฮาหันมาทางธรรมล้วนๆ นะ ที่กระทำทั้งเบิดนี่ก็อยากได้หยัง อยากได้นิพพาน อยากเป็นหยังก็อยากเป็นพระอรหันต์ อยากพ้นออกจากการเวียนว่ายตายเกิด ก็เลยต้องพึ่งพุทธธรรมสงฆ์เอง แล้วก็วิธีทำให้ถึงพระนิพพาน ทาน ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดทั้งอาหาร และทานกำลังแรงกาย ตลอดทั้งการแนะนำหนทางอันเป็นสุจริตธรรม จั่งซี้ ทาน ศีลคือการไม่เบียดเบียนทำร้ายผู้อื่น ทั้งมนุษย์และอมนุษย์ ให้เสียชีวิตและทรัพย์สิน ศีลนี่ก็คือการรักษาผู้อื่น เมื่อรักตนก็ต้องรักผู้อื่นด้วยการไม่ไปทำร้ายผู้อื่น ก็เลยเกิดกลายเป็นว่าการรักษาตัวเอง ทาน ศีล เนกขัมมะ ข่มใจบ่ให้ไหลไปตามกระแสโลก ข่มใจออกจากความที่มันเคยชิน เพราะว่าเฮารู้ตามความเป็นจริงแล้ว การกระทำทุกอย่าง หรือผลแห่งสุขและทุกข์ทุกอย่าง ล้วนเกิดจากการกระทำของเราเท่านั้น ไม่ได้เป็นของใคร เฮาก็เลยต้องข่มใจ ข่มใจความยินดีพอใจในรูปร่าง ลักษณะท่าทางของบุคคล ของสัตว์ ของสิ่งของ ข่มใจในเกียรติยศและชื่อเสียง ข่มใจให้ออกจาก ให้ตัดใจออกจากความนินทาและสรรเสริญ ข่มใจออกจากความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง กระทบสัมผัสทางกาย ข่มไว้ด้วยการภาวนา เพื่อสิให้มีสติอยู่ในกายตัวเอง อยู่ลมหายใจมั่ง อยู่ในความรู้สึกในกายอันเป็นอาการปีติมั่ง นั่นแหละ ทาน ศีล เนกขัมมะ ก็คือการภาวนานี่แหละ เนกขัมมะ ปัญญา เพราะมันรู้แล้ว รู้รอบตามความเป็นจริงแล้ว ในสิ่งทั้งหลายทั้งปวงนะ รู้รอบ แล้วก็รอบรู้พร้อม เหลือแต่การปฏิบัติเอา นี่เรียกว่าพึ่งมรรคมีองค์แปด พึ่งหนทางอันเป็นการปฏิบัติ ในการที่จะทำให้ตัวเองหมดตัณหา หมดที่พึ่งอีก คือต่อไปสิบ่พึ่งสิ่งใดอีก เพราะให้มันถึงพระสัทธรรม ให้มันถึงสันติบท ให้มันปล่อยวาง ให้มันว่าง ให้มันเข้าถึงคำว่าสุญญโตโลเก ให้มันเข้าถึงตัวนี้ เห็นโลกนี้เป็นของว่างเปล่าอย่างสนิทใจ อย่างบ่สงสัย อย่างบ่มีความคิดใดอีก อยู่ซื่อๆ อยู่ว่างๆ อยู่โดยปราศจากความคิด แหละครับ ภาวนาก็บ่ภาวนา แต่ว่ามันภาวนาแล้วจั่งซี้นะ นั่นแหละ แต่ว่าผู้ใดเข้าถึงจุดนี้แล้วก็เป็นอันที่ว่าสบาย ภาษาโลกซื่อๆ เด้ สบาย ถึงสันติบทแล้วก็สบาย เป็นปรมังสุขัง ก็เป็นภาษาโลกซื่อๆ เด้ ที่สุดแห่งความสุข อันปราศจากการอิงแอบในรูปรสกลิ่นเสียงแล้วนะ บ่มีอันใดเป็นที่พึ่ง บ่มีอันใดเป็นที่ต้องหวัง บ่มีความยึดมั่นถือมั่นในที่อยู่อาศัย อย่างวัดกูก็บ่แม่นวัดกู อันนั้นอันนี้ทุกอย่าง อาหารว่าดีก็ธรรมดา อาหารดีหรือบ่ดีก็บ่มีความคิดปรุงแต่ง ยารักษาโรคดีหรือบ่ดีก็บ่มีความปรุงแต่ง หายหรือบ่หายก็บ่มีความปรุงแต่ง คิดนึกต่อไปอีก นะ นั่นว่าอาหารยารักษาโรค ที่อยู่อาศัยต่างๆ ก็เป็นแค่ว่ากายมันบ่ทันตายซื่อๆ ก็เลยต้องอยู่กับมัน แต่ว่าบ่มีความหวังกับมัน บ่แสวงหา บ่ดิ้นรนหาในความอยากได้ บ่อยากได้ เป็นธรรมดา ดุจดังว่ามีชีวิตเหมือนกับรอวันที่มันจะตายซื่อๆ เด้ หังคำว่ารอนี่ มันเป็นโวหารธรรมซื่อๆ เด้ แต่จริงบ่รอหยัง บ่มีมื้อวาน บ่มีมื้ออื่น มื้อวานก็บ่มี พรุ่งนี้ก็ไม่มี แม้ปัจจุบันก็บ่มี นั่นแหละ มันเป็นอิหยังที่อธิบายได้อยู่ แต่ว่าผู้บ่ทันได้ถึงก็บ่ถึงนั่นแหละ อ อธิบายว่ามันว่าง แต่เท่านั้นแหละ นี่แหละจั่งว่าผู้เห็นโลกเป็นของว่างเปล่าแล้วก็สบาย เข้าถึงพระสัทธรรม ส่วนบ่ทันได้เข้าถึงก็ต้องพึ่งซะก่อน พึ่งหยัง พึ่งพระรัตนตรัย พุทธะ พึ่งความรู้ตามความเป็นจริง ธรรมะ พึ่งความจริง แล้วก็ปฏิบัติตามจริง สังฆะ ก็คือพึ่งผู้เพิ่นนำพาซะก่อน สอนไปซะก่อน แต่สุดสังฆะแท้คือตัวเอง พึ่งตัวเองได้บ่ เอิ้นพึ่งตน พึ่งธรรม ตามความเป็นจริงนะ หม่องที่สิ้นสุดความทุกข์ทั้งเบิดมีหม่องเดียว สถานที่เดียว จิตเดียว หรือความว่างเปล่านั่น ที่มันมีอยู่ในนี่ ที่ว่ามันมีก็เป็นภาษา จริงๆ มันบ่มีนะ มาถึงที่สุดตรงนี้แล้วก็ คำว่าเกิด คำว่าตายมันก็บ่มีนั่นแหละ ว่าบ่มีเกิด บ่มีตาย บ่มีไป บ่มีมา บ่มีแตก บ่มีดับ บ่มีอิหยัง มันเป็นของมันแบบนั้น ธรรมชาติเป็นแบบนั้น ไม่มีชาติหน้าและชาติหลัง แม้กระทั่งชาตินี้ก็ละ ไม่มีเมื่อวาน ไม่มีวันพรุ่งนี้ ไม่มีแม้กระทั่งปัจจุบัน บ่มี มันบ่คิดเด้ อยู่กับหมู่กับพวกอะ มันก็บ่ได้คิดหยัง นอกจากมีคำถาม ก็ตอบไปตามนั้น แล้วก็มันก็บ่ยืนยัน แล้วมันก็บ่ตัดสินอีก อยู่ผู้เดียวหังอยู่แบบบ่คิดคัก เพราะว่ามันบ่มีแนวเข้ามานะ มันบ่มีแนวเข้ามาให้คิด เพราะว่าเฮาบ่นำมันเข้ามาคิดแหม ทุกสิ่งทุกอย่างเปรียบเทียบ พอได้เห็นเป็นรูปธรรมได้ เฮาอยู่ในป่านี่ เฮาก็เห็นต้นไม้ทุกต้นนั่นแหละ ที่เฮาเดินผ่านไป ก้อนหิน ต้นไม้ ขี้ดิน ลม แดด ครึ้ม หรือสว่าง หยังกะ แต่ว่าบ่คิด นี่แหม มันสบายเด้ คนบ่คิดอิหยัง สบายสบาย หังบ่แม่นว่าจำบ่ได้ เวลาคุยก็คุยโดยสัญญานี่ เอาความรู้ต่างๆ โดยที่ตัวเองผ่านมาเว้ามั่ง เอาความรู้โดยที่จดจำมาเว้ามั่ง เพื่ออธิบาย เพื่อให้เกิดความว่าง ความคลาย ความจางคลายในความสงสัยทั้งหลายนั่นแหละ ผู้ใดเข้าถึงพระสัทธรรมแล้วก็สบาย ก็ได้แต่ว่าสบายนั่นแหละ สบายก็สบายนั่นตั๊วเนาะ เอา พอ สาธุ